불띠 붉은 진도의 해넘이 다도해와 함께하는 낙조는 진도를 사랑하게 하는 중요한 매력 중 하나입니다. 새롭게 다가온 나를 위해 마음을 비워야 하는 시간 붉게 물든 낙조를 올해의 첫 장면으로 올해의 첫 풍경으로 기억하려 합니다. 미음도 아픔도 모두 이지라며 저무는 붉은 해 마음에 담고 싶은 절종의 순간 섬과 섬 사이로 빨려 들어가는 해가 시시각각 만들어내는 오색의 향연 섬과 섬 하늘과 바다가 하나가 되어 활활 타오릅니다. 저무는 햇빛에 바다는 반짝이고 그 물결을 따라 보배로운 섬 진도에 곱고 애틋한 이야기가 흐릅니다. 새로운 해가 시작되는 이쯤 설렘과 낙막함 사이에서 어지럽게 얽혀있는 마음 그 어지러이 오가는 마음을 지금 이 풍경 앞에서 단단히 잡아 봅니다. 진도심의 석영장 서서린님 기하장 서서린님 기하장 진도심의 석영장 진도의 깊은 바다 석양 그림자 길고 섬마다 넘실넘실 노을 잃어 퍼지네